第二个，这个看那，这趟东啊，可能先阿姑，当苦拉萨是东的，是对么？人家我的个，阿吉多公米是为么拉的曼那达达里江的，他妈的卡顿来，这个公司可以么？是来这个是看不伊。เดี๋ยวนี้เข้าเริ่มเราปีนี้ป่ะเข้าเริ่มเราปีนี้ตัวใจเอาสติสมาธิปัญญาอิตาดีโกปวามยาอาศัยลาสาหะฮึ่ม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 အင်္ဂါသုံးပါးနဲ့ပြည့်စုံသောလုံငန်းပြီးအတဝကုံကြုံဖိတ်တယ်လို့အတဝကုံကြုံကိုကျင်းနေဆိုင်မှာပဲဒုက္ခသောမနတ္တကိုကျမ်းမှာစိတ်ချမ်းသာပြီးခင်မြတ်သောအဖက်ချမ်းသာစွာနိနေတဲ့တကားကြည့်ပါလားဒုက္ခသောမနတ္တဘဟုလောဟောတိလို့ကိုယ်လေးချမ်းသာစိတ်လေးချမ်းသာစွာမြတ်သောအဖေနေလို့ရတယ်ချမ်းသာချမ်းသာကောင်တရားဆိုလေဟုတ်တယ်ပိဿုပံခန္ဓာမှာချမ်းသာချမ်းသာကောင်ဖြစ်ပြပိုင်ဒီအာတဝလို့ခေါ်ရဲ့ကာမတဝဘဝတဝဒိဋ္ဌတဝအဝိဇ္ဇာတဝမျိုးကိုပြင်းနိုင်အောင်အမိပါပြန့်နေအောင်လုပ်တည်တရားလို့ဆိုလေမမှားပါဒီနေ့ဆိုခောက်ရမောက်ခါရယ်ခောက်ရမောက်ခါဆောင်မှာဘုန်းကြီးဟိုညာကပုဂ္ဂဆွာကဣန္ဒြိယေသူကုဋ္တဒွါရသာဝိသုပ္ပလက်ရှိခန္ဓာမှာမသိခင်ဖိတ်တိခန္ဓာမှာမြတ်သောအဖက်ကိုကြံ့မှပြီးစိတ်ချမ်းသာအောင်နေနေဖို့ဟာဒီတရားအင်္ဂါ၃ပါးနဲ့ပြေဆုံးအောင်အားစိတ်လို့နေကြကိုကြမှာစိတ်ချမ်းသာလို့နေနေလေလားအင်းပြီးကညာသုံးပါးထဲမှာဣန္ဒြိယေတုကုဋ္တဇောရတဣန္ဒြေကိုလုံအောင်ဆောင်ဆောင်ပြန်တပါနဲ့ညာကဘောဇနီမတ်တင်ညုတာဘောဇံကိုစရိခာအတိုင်းသာရှိသီလို့တတိညာနဲ့သုံးစားတတ်ကြည်ဒီခန္ဓာကိုယ်မှာချမ်းသာစွာနေထိုင်လို့ရတဲ့အကောင်နှစ်ပါးပြီးလာပြီ။နောက်ဆုံးအကောင်ဇာဂရိယမနုယုတ်တော်နိုကောင်မှုနဲ့ချိန်နေခန့်နိုကောင်မှုကိုအာစိတ်ခန့်လို့ဆိုပေ။နိုကရေဆိုပေစကားတီတကားကိုပွားနေစွာကိုနိုကလို့ခေါ်လို့ပဲပိုက်ဖို့ပါသမန်ရှိတဲ့တို့အလူလုံးတွေဆိုတော့နောကလို့ထင်ဇာဂရိယဆိုစကားနဲ့ထောက်တယ်အလူလုံးတွေဆိုအဲ့ညီတုံးပဲရှိတယ်ဒီလားဆောက်တယ်ဆိုလေအဲ့နေထည့်မှာပါတယ်ပတိစိတ်ဆိုလေမိုက်တင်ထည့်မှာပါတယ်မိတ္တာပို့ဆိုတာဒါအဲ့နေထည့်မှာပါတယ်ဟမ်ရေမိတ္တာဟုတ်တဲ့အစင်ဘောအစင်မဲ့တယ်သမာပ္ပဇန်တိရလို့နေရှုမိုးမြာမိုးပြတိတ်တိပေါက်နေစွာလေအဲ့ဒီထဲမှာပါရင်တော့ပိုက်တာပါအဲ့ဒီထဲမှာပါနေကြီးကိုကနိုးအောင်လှုပ်ဖို့လိုလာရင်နိုးအောင်လှုပ်ပြီဆိုတော့ကလေဘုရားသာသနာမှာတစ်ချိန်လှုပ်လို့ရတယ်ဘုရားသာသနာပွင့်ချင်တစ်ချိန်မှမလှုပ်လို့ရတယ်နောက်ရှင်ခါလှုပ်လို့မရဒါပြည့်ဆိုရင်နိမိန်လို့လေနောက်ရှင်မှာကနိပမယ်လို့မရှိဘုရားသာသနာမှာကနိပမဲ့သူရှိရတဲ့နဲ့ဒီတရှိမှာပဲလှုပ်လို့ရတယ်လို့လေးလေးနဲ့နဲ့ယုံယုံခေခေနဲ့ပတ်ဖို့ဘိုးဘိုးတို့တို့နဲ့ဒါကမစလုံးလို့ရတယ်လို့ဒီပိုင်းမှာမှတ်ပါလေဒီပိုင်းမှတ်လို့ကိုယ်အတွက်ကုန်းကြိုးပွားမယ်မဟုတ်ပါဘုရားသာသနာအဆုံးအမတစ်ခိုက်တည်းမှာဒီတရှိတည်းမှာကနုံနုံကြောက်ကနိနိရှိတယ်တဲ့နဲ့လုံးလောကနေလို့ရတဲ့အချင်းလို့မှတ်ပြီးဟော
โลกะเลยโซเวสกะเนี่ยไอ้เปญเนี่ยเลยโซสกะก็คงน่ะเลยปล่อยไปอ่ะอกุโตลุษาก็ต้องไม่ปล่อยไปกุโตลุษาตองจาอธิปาเนี่ยไอ้เปญเนี่ยอธิปาเนี่ยสาตานปิตาเนี่ยเลยปล่อยไปโมหะดีหูต้องไอ้เปญเคร้งต้องเข้าเนี่ยดูกุโตมาโมหะกันละกว่าทับไปแล้วปาเนี่ย โมหะบาลมันเป็นตรงที่เลี้ยงส่วนงาคุโตงาคุเรนลูกเองงาใส่ติงยาลูกเองยังตัวเสียปานเองยังเราคุโตส่วนที่มาปาวัยลูกเองคาลีโมหะมะแก่ปิดาสาวเกคาลีโมหะมะแก่ปฏิเมตตาบาวนากรรมฐานบ่อยคาลีโมหะมะแก่ไอ้เนี่ยจงเวล่ะ เมื่อช่วงโมเบียนติดดีปอบดีล้านเนี่ยล้านเนี่ยทำมาเลยโมหะมาแก่ไอพี่คนนี้ลงไปล้านเนี่ยไปนะอาโก้ตันเตียเก่งอ๋อจะคู่โปรกี้พงศ์มีมาอารมณ์ดูบีมวยพ่อเรนนี่มาอารมณ์ดูบีก็ลาบีผู้เลยกาลาดีวิลาเตสวาชิคาไป กาลติวิลาติหามีชูโมเบียนติดีปองนี่ตัวเบยยันเราไม่ชูโมเบียนติดีปองหรอกนับไปต่างกันเนี่ยตัวฮะเดแต่กันเนี่ยมันนี่ได้ดีด้วยเนี่ยไอ้เบียนเนี่ยที่มาปาลุอากุโทมาอัตยังอากุปะปุ่มมาตุกข์กันนะเอ๊ะทำไมบ้าเสียปะติดีปองอะไร เนี่ยเราลองดูบีสระเต็มบีกนิคันคาร์อาลากาอุดกากรเลยอาลูกบ้าผมเทมาเว้ยเนี่ยหาโก้เคลียร์ตัวออฟเลยตีบ้านะคุณตัวลูกสาวลีจ่าเทปานเลยไอ้เบียนเนี่ยดงเว้ยนุนุกลับกลับมาสิเนี่ยก็อาตัวกงโฟตัวสูงกูตัวลงเนี่ยคุณเนี่ย ไอ้เบี้ยเนี่ยวันนี้เดี๋ยวมาบีบินจากเรียนนุโยกะมนุโยโตวิเหรอติโนโนกะกะอาศัยพลอยเนี่ยโนโนกะกะอาศัยสวามะไม่ชอบก็โนกะสวานิปงโกโปรดจ้ะอ่าเอโนโนกะกะนี่เรื่องสุสวาแต่เนื้อลงแต่เนื้อลงสูงเกี่ยมูลนิติมะ นิวันปีที่ก็แต่นิลงลูกบ้านนะแต่นิลงละสังกัดกลัวเลยทั้งเรื่องสุขีอียาปุ่นมิวเฟนอาวุธนี้ยี่ห้อดามีห้อสิ่งต่างวิตรดีดีอพงอไปพิธีแต่ก็โดนมาสิ่งก็สังเกตเลยยังไม่รู้เปล่า เอกสิทธิ์ก็สังเกตเลยตัวสังเกตผู้ตัวอิริยาบถนิมิวกันทั้งตัวเอ่อสังการกลัวเลยทั้งเลยสังการกลัวเลยเนี่ยทั้งเลยชัวโก้โค้ชเพนอเพนไรตีชัวเลยปาเลยลุนนั่นเลยวะทั้งบีเกท้าพกมาไรไปท้าลมละนะยังไงทั้งเลยท้าเลย น่ารักที่บ่เลยเสียงอะไรอียาบุตรนุ่มยูเลี้ยงเลี้ยงอียาบุตรเพื่อใช้ละนุนุกระดานนี่ตัวมาอียาบุตรตัวมาการใช้ลูกสาวอะไรเลยเรื่องสิ่งอะไรนุนุกระดานนี่เรื่องสิ่งสกัดก็น่าลืมสิ่งโลกอาวุธนี่ยี่ห้อดามีฮีละสิ่งกูพงได้ที่ตระกาละ สิ่งกูพงได้ที่ตระก้าอโลเพนอโลกาเลสิ่งกูพงได้ที่ตระก้าก็ไม่ใช่นั่นนิวนาโลกเข้าไปมาเกรนามุงอะไรสิ่งกูพงได้ที่ตระก้าอ่ะพี่อาบดานนิวนาแล้วไอ้เนี่ยดีไอ้ดีสุสวาลีที่น่าเบื่อนิวนาตัวอะไรสิ่งกูพงได้ที่ตระก้าสิ่งวันเลยสุสวาลีสิ่งกูพงได้ที่ตระก้า Tegu pun dah dia tu, tegu pun dah dia susah. Kutu mampai orang pun dah dia.
ตันเตยาชิเนเรซุซอลิไสโกมะเล่นอ่องพุ่งแต่ติตะบาละเนี่ยตะกาติมาตะกาติมะก้านก้าวไหนอ่องอาวรณียะหิจามีหิไสโกพุ่งล้นแต่ติตะกาโดมะไสตันไสโกวิโตติติเซ็งเกเรตะเป็งเซ็งเกเรซุเกยงมะกะทันซัวไรซัวปามะเลยลอซัวลีปาลีตัว ลักษณะปาเกลหะมาเขโกลาเกนักโกลาเกมะลาหะติโกนะทันสวามาลีเตกะทันเยนักกะทันเยนักโตสุทันเยเสตุทันเยมูหะติญูญูปาโหกไสโกอภงอเป็งอภงอไปตะกะตุบเป็นเลยสุสวานักสวาก็ไม่กะเลยสวาเตมาอไปกันติปไตกันติตันปะฌานะกาลีโหติ อภิกขันตะสุเฮ็ดแท้ติปฏิกันติสว่านอกสุติละเลยคาเฮ็ดตัวนอกสุเนี่ยชื่ออะไรสว่าเนี่ยมาตันปะฌานะกาลีละปัญญาอสังขัยเนี่ยปรุเลชิติโหติไปปัญญาอสังขัยเนี่ยสุกิละเลยนอกสุติสว่าเอเปตามัญญะก็สาธุเลยละละโลติเนี่ยเออโหก็เลยอองตัวนอกสุติโลติเนี่ยอ่ะ ลาเรนเอาซอติโอเวปลันลาโอเวเฮลอดิซออนุติเมติซอมนาตะกะจาทุลีซอตะเลซอวาตัมปะสานะกาหีละปัญญาอสังขัยเนี่ยปรุงเลยซอปรุงเลยลาเรโชคาลาโพไซมะโปเปอะลาบะไปปานะลาโพไซโปโลอะลาไปซอลาโพไซโปเวคายังไซกรองลีหาตะคาดิลุ่ชะละ ยันลีลุชะละเนี่ยดิอรุสุปริหาลุบละเลยซอนะไอ้เป็นสุกิลาโพไสกะกौลละนั่นล่ะลาโลไสกะกौลละนั่นล่ะฮะนั่นตะเวเฮลาเรโลโคอะไรคันตากรีกะกौลละนั่นล่ะอ่าไอ้เป็นสุกิลาเรสุสามาจันเนี่ยสับปะ ไอ้เนี่ยก็สาบิกောက်ไปเลยอ่ะตัมปะสันนะกาหีโหลาโกไส้สวดติตาอ่ะอสะกะดีกะตะกะลุบติสวดสวดจาโกติตาหะโกอืมนามติเกอลุบลุบลุบมาเนี่ยนะอกูปันตะกะกောက်ปาสุเกนิวรณะภิติตะกะติกะกังงี้อ๋ออาวรณียะหิธัมเมหิสัตตังปริโตติติโลสวดตัวเนี่ย นิวรณะกั้นอ่องลุ้ฮี้สุบิเราหนั่นลุ้ติเกอวิชชานิวรณะจะไปล่ะเออกว่าจะปุ๋ยล่ะกว่าอย่างนี้เนาะเอ๊ะค่ะงางาหาปายะล่ะเออตามิชันนะนิวรณะเลกว่าโพกาวานะนิวรณะเลกว่าโพทีนามิตะนิวรณะเลกว่าโพอุทธิสะโกโกสะนิวรณะเลวิสิกขะนิวรณะวะ เออยันหาโกนาลิอองโปรเกลาโลเรไซเนลาเรคันทากรีโลตโซกองเนนาตะซุงไพปิเปญเนซาเวเนาะตะลั่นลั่นเลเกกองเนนาไพติลั่นไดเปลละเตตะลั่นลั่นวาโปรโปรเกญาลั่นเบลั่นยาลิญาลั่นโลซุซวาเลเวญาแฟลั่นโลลานิเลโลติมณีเกเชอะกันลาละ นะเบลั่นโลเบกาลั่นโลลั่นนี่โตติมณีเกละเอเช่นจาละอกันละละเบญญาเบญญาเนี่ยแลมณีเกละนะดามันล้อหามาจาไปต้องน่ะจาไปนี่บาละเออดิสามาพ่ายโตกองนั้นไปเป็ดดิโลโตไผ่ทอดแย่ ကိုခန္ဓာမှာလောနေတာကောင်းတာဖြစ်ပြနေတာမမလဲငါလောနေတယ်ငါလောနေလို့မလင်လောက်ကြီးကိုယ်ကနိဗ္ဗာန်တရားလုံးဖုံးနေရစိတ်မှာငါဝင်နေရနော်ငါရဲ့အညုံပြေအောင်လို့လမ်းလျှောက်နေတယ်အတ္တဇဝင်နေသူကနော်အဲနိဗ္ဗာန်ပြန်အောင်ဇာတိရဖို့နော်အဲ
เออเอาหนันไปเปียสอเลเอาหนันบ่ดีชากอกเอาหนันไปเปียอ่าโลยะไปวลุงแน่เฮนี่โลยันนี่โลมะล้านนี่หาซาเลสุกิเอาหนันโลเฮาเยกอกปาสุกิดีชากอกพุโลกอกปาสุกอกปูอะมโลยากอกหนันนี่สุกิอ่ายันนี่สว่านะเออลาโลวิสิกกะจาบาเลยอืมคะกอกกินลุกชะนายอะกุสุกิ เนี่ยค่ะก็จะลาลุยไสกะนันตะกาเอ่อขีลันตูบีลานิสวากะเอาจะลาจะไปนี่เอ่อก้องน่ะลาเลยก้องน่ะไปเปลี่ยนนี่ตะคลันเช่นตะคลันเช่นนะเอ่อตะคลันเช่นตะคลันเช่นลานี่แล้วก็อบัยกันติเฮโกเตติคาลิมันตะลาลาติดาเนบา ต้องนับไปเปลี่ยนเลยซาเดกาต้องนับไปเปลี่ยนกูนะนอกตัวสุบีลาลาสิปฏิกันดีอภัยกันดีเสโตเตติคาลีต้องนับไปเปลี่ยนสิกูตีแต่เฮ่ล่ะนอกตัวสุบีคาลีเอ้าต้องนับไปสิตีแต่ล่ะนะเอ้ยเป็นโชคดีกูนิวรณะสิทธิ์เทมาอพงอพงอไปโลกเลย กามฉันทะนิวรณะปยาบาทะนิวรณะโลล้วนโมล่ะล่ะโกกะเพณีล่ะเพณีนะจาโกตีโลเพณีเอานะไปเปียตีโลดังกล่าวอมันคังกะไปเปียทุกข์ติญญังกะเมตตาตีสวากะเอตะมุนเตยสอตะนามานะเตติ ดีวตันนิเตนเนนะตะไกปันลุไถเนเอ้อโรโรไถเนสวาลานิวรณะควานิสวาลาเอ้อลงว่าไม่ไถไม่แน่อลุลงในลูกที่ชื่อเลยสาโพไว้โพนิโพไถโพนิวรณะชี้มันเลยไม่ติไม่ชี้มันเลยไม่ติเลยตะคุเลยถามบ่มากะเป็นเนี่ยสั่นก้องในลูกที่เลยชื่อไปเอ้อโบปันช่องเสียกันโลสะแก่มั่นในลูกที่ตะไกลง ตูเย็ดล่ะล้านนี่สว่าเช่นตูเกลีติณีสว่าเช่นไม่ตูไทนี่สว่าเช่นตูเกลีติณีสว่าจากะคุยเอ่อตติญญาก็คุยล่ะนะเนี่ยตติญญาก็คุยล่ะเนี่ยอาตวะกุงอองลงนี่สว่าเนี่ยกุงอองไม่ลุสว่ากานะนี่นะเช่นที่หันเนี่ยปันเนี่ยปรุนี่สว่าล่ะตะเกลงนี่สว่า เออดิเดนี่ข้าวไว้ที่เราหนีไปข้าวไว้ที่เราหนีไปนะข้าวไว้ที่เราหนีไปทูพระศาสนาไม่ใช่แค่โตเทตองเทมาอเมียวเมียวสันตมาบัติดีปองเทอเมียวเมียวลงหนีไปที่อาเดทิปายะล่ะตัวมุ่ยดีกาตีตีที่นี่อเมียวเมียวเนี่ยอสอชงโลจำเมียวอวัยชงโลจำเมียว อันนี้ช่องโลดเต็มยุเจนสวะดีที่มาป่านะอาวรณ์อาวรณียาโลกโคเรตนามานาเดทีกามิสันดาติพุ่งล้วนโลกาชินเลยนะกิเลสานี้อ่อนเจนเทมาป่าวะตะโพปอกเย็นอาลาบัวตะโพปอกเกตัวตาบันไผ่โตชีมไผ่โตชีอรหันดาสวะโตท้องบ่เลย ตัวตาบันเผยตัวชีมาเผยตัวชีตะกอกกูติ่เหม็นแดบปีโซเกโกโกลีโกหาโกมันมันกังกะชีลุกโพตัลละตุนญะลุงนี่สวะโกลีตรีเกอเกไขโลกะอะดาลุยนี่สวะเวเนี่ยกะลำม่อนนี่สวะเวสุซออเกไขโลกะมะละกูอะเรกะเวเมสิปวนโพกะโลนะ เนี่ยสิปวงเกอเกไขโลลีฮะเรซุนไพโลวาเอ่ออมตะตังผู้ศีตราบเนาะเอเช่นโกอไปกันติปไตกันติตัมปะสานะกาลีโหติตุเสชินะเลลาวจังกะพุทธะโปรไปเฮโตโตโลละเรสุสามะตมัยละเกลีติหายาเสมัยละเกลีติหายา ดาไปเปลี่ยนนะอ่าก็ตีพ่อโหลเลยไม่ตีเกมันตราละเกเลยอกายอ่ะ
ติละปิสุนิวรณสิทธิกว่าโลติละตั่วก็อะตวะงึ้งอ่องลงนี่สว่าหั่นล่ะโยนิสัตตะอะระตะโหติอะตวะนังขยายะกระโซปะมาตุฏฐะปัญญานิเกสกะอะตะโทองค์นั้นผิดแก่ก็ไม่เนเลยปกโกยอ่อกันมาอะตวะนังขยายะอะตวะกุมโพถั่วโยนิอะกล้องโกอะระตะโหติโยนิอะกล้องโตโกอะระตะโหติ อธงนี่ตัวบาเดี๋ยวอกล้องสัวก็ต้องนําพี่เป็ดนี่ชอบบ่แม่นน่ะปูปูอ๋องลงนี่ก็บ่นะอย่ากูกันน่ะมาปูบ่ตาคลิกบ่ปูสู่กิจิลังคงเทมครับปูบีสู่กิอาตวะกงกงเทเอานี่สัวโลติชะนี่ทีนี้เนี่ยกูใส่คลิกเลยกิอําเนคันมางาเล่มะปางาหาเล่มะปานะ เมรัญญามาวะงาเล่มะปางาหาเล่มะปานะตะกะตะกะกุเมนี่ซอล่ะอัมตะฮุซอดิล่วยติเอ้อคะอาโลกิเตวิโลกิเตเอ้อไบกันเตปฏิกันเตปิเฮตุเตเฮตุนาวสุขซอซอกุติปิเกยะเฮตุนาวสุขหามาอาโลกิเตวิโลกิเตเอ้อาโลกิเตซอติติคริซอ วิโลกิสวะซองคริสวะเอ้อเราเล่าได้คาลาได้คาลิติติคริหาลิบาโกซองคริสหาลิบาโกเนี่ยฮะเมสินเนี่ยคริคินะติติคริหาลิมาปาเป็นนี่ก่อนซองโลกิสวะลิบาโกอาโลกิเตวิโลกิเตตัมปะฌานะกาหิโหติติติคริคริเวละซองโลกิคริติติญาณศีลเนี่ยคริได้ก็เลยล่ะตัมปะฌานะกาหิ ปัญญาอสังขัญเนี่ยปรุเลสิติโหติไปยะคาคริสต์ออกมานักปัญญาบ่ฮู้ล่ะอุราคริสต์โตติติโซงาคริสต์นี่โลลาเกโหนิวรณะก็ป่องนี่บิซงโลคริสต์คริสต์โซงาชิคริสต์ว่าโลสุลิปานิบายะนะอะจังงาตุมะปาล่ะดาชิเอยอมนันเลติชาปิพุโลยอมนันโลมูออเพ่ปั่นนี่บิ เตติคริสเชนเอกาเตติคริสเชนไซนะยันเตติคริสเชนไซกองลีไซกองไผ่ติวันจะมาลีโปล่ะยันลีกะตะคาดิเมษวาวะลาบีพ้นปีตัวเตติคริอัตตะวะพ้นปีสวาล่ะอัตตะมะปาวาอะเตชิโลพ้นปีสวาล่ะอะพอกะตุกะโตอะเตชิเมเนอะเนี่ย อะเตชิคริเนียเนี่ยสามชิโลอะเตชิไม่ชิก็เลยไม่ติดอ่ะตะกะห่มบ่ห่มก็เลยไม่เลยได้น่ะไม่เลยได้ตะกะไม่กล้าพูดตะกะก็เลยหุติไปดิก็ไม่ไล่พูอ้าวกูก็ตัวโปรไปยาลาเลยสอเอ้ตุนญาถ่ายบิตุนญาก็เฮ้ตะกะก็ถ่ายบิแค่กูเลยลาบิตะกะถ่ายได้มั้ยเออเอาแต่คุยพี่ตะกะมองผู้สู่ก็เลยไม่ก้าว อเมียววันขึ้นมาจ้าแกงาเล่วันผู้เยอะแล้วสึกตุ้งสิที่วันผู้เทพพลเลยเนาะอ่าตะกะตุ้งสิที่เทพพลเลยเอาจ้าแกหมอกแกแกไปแน่นี่ดีกากะตีใส่หาอันนั้นพุงงาตะคาตะลีเทพพลที่ตุ้งญาหยองโลหยองนี่สว่าอมองตองมั่นมลองมั่นไม่ติฮะ อมองจอมมันมันไม่ติยองโลยองนี่แหละอธินิถาตัวอนิถาตัวไม่กลับมาสิเกอกลิงาลิอัมตัญญาลาบิอะเตวิกาลิโลกโลกะสนะปิคานิยองดงโลสุเกยองสวาเนวิติลิเวยานะอมยากาตัวเอตะกาอะทุกขะเยตะกาอะทุกขะเยโลปะสามาชิมวันสกะจันเนยะ ก็มาอำมันก็หอบเสมาอูอะเมียเป้มาตัวชิมวันสกะจันนี่ดิลูกโซซอก็ตีๆไม่ตีๆโกคลิกกิชิมวันอ่ะไม่ชิมวันไม่คลิกกิเสียลูกตะบาวะเลยนะเอโกก็ชิมวันผู้อเสขันผู้โลลงนี่ก็บ่ออกตะเกติอ๋องโลลงนี่ซอเนี่ยนะตะเกติอ๋องนิวรณะตะชีโกกวานไหนอ๋อง อโลกิติวิโลกิติเตติคริเรขาเพลเพลซงโลกิเรขาเพลเพล
ကလေးစိတ်ရှိပေါ်စွာခန္ဓာမှာတတိထားခန္ဓာမှာတတိထားသူမှာသိတယ်တေတကားလုံးမှာဆိုစွာဇာမှာတတိထားနေတယ်အဲကာယဝေဒနာစိတ်ဓမ္မခန္ဓာဒီမှာတတိထားနေတယ်ခန္ဓာမှာတတိထားသူကသိတယ်သိကအဲကလေးဖို့ဆိုပြီးကလေးစိတ်ရှိပေါ်စွာနဲ့မျက်စွာရှိကိုရေလီကဆွေးဖွင့်လိုက်တယ်ဗျာနော် ไอ้เนี่ยหลัวก็กุฏตะกานะช่วยพ้นในลีเล่กุฏตะกาติเชิญเลยไส้ผัวสวากานันตะกาจําได้ล่ะเพิ่นเอ้ามะนาพุเกไม่ติมะนาพุไม่ติงาติเชิญโลกเกเลยไปไม่ไปล่ะงาป่าเยล่ะป่าแล้วเออตะชั่วก็ยังไม่ติโชเกล่ะอะเถิ่นนี่มันเนี่ยแหละอ่ะ อะไรมันเนี่ยโหลปลุโลอ่ะเลยสมุติเทศะเว้ยตลอดอะแลละก้องหนันน่ะเออก้องหนันไม่กล้าพูดเกยะก้องหนันก็เป็นอะแลลั่วอยู่เกยีวะอัตตะปาลัยอ่ะนะชีวะอัตตะปาลัยอ่ะยังก็ทีหาลောက်ก็ไม่ปลุเกตะดอมมาตะก็ลงนี่แหละแต่ลั่วซ้อๆเต็บบาล่ะนะ ไอ้หลอกก็ไม่โปรเกไอ้หลอกอนุสิทธิ์สิที่พูดสว่าถ้านะตะกะลงนี้เนี่ยแต่ล้วล้วลาลายาซ้อสว่าก็คงอยู่อไปพูดสว่าไม่เอาตรงนั้นก็ไม่ตีหรอกอะแต่ลั่วอยู่สว่ากูอไปพูดนี่สว่านะเนี่ยชีวะดุฐิเนี่ยอัตตดุฐิชื่อนี่เกปุคคละดุฐิชื่อนี่ตะกะลงลงมาอตังกะตาพูดสว่า โอ้เส้นกันกาปิติอำนาจเป็นที่โปรไกติมนะอำนาจก็กล้าเลยอำนาจสั่นชินตูเวอสันมาบาสรว่ามาตะกามาบานะเดี๋ยวก็มามาลาสิเกก็มาสราชิตูมามาลาสิเกสราไม่ใช่ล่ะใช่ครับสราชิตูมาญาติอ่ะเนาะต้องนานต้องนานไปสราไม่ใช่ตูก็ตา ตะมโยตะมีติบีละสว่าสราชิตุกะตะละก้องแน่ล่ะเวคริสเตียนไส้กะกุลละนั่นล่ะนั่นตะกาหรอล่ะลีไผ่บิเกเสตตะสะวายอลุกขอคริสเตียนไส้เนี่ยขันธ์ธรรมลีไห้สอโตผีล่ะเยขันยันลีกะเมศิหลาก็พ้นปีเลยดินะเอ้าก็อะเสชีโลพ้นสว่ามะหอกนะ อันใดที่โลกพ้นจากหมอกเอกาลีเนหอกะกุฏตะกาลีลีกะกุฏตะกาเมหลวากะกุฏตะกาเอ้ามันติไสกะนันตะกาอะไกงโกคลิมละคลิอภยาโกคลิมละคลิจันเนตะปอนเออาโลกิติติติคลิเนวิโลกิติสงคลิสงคลิสุสามะยะมาตบปันยะตะสงคลิโพตวยสะสง แล้วก็เสพพ่อหาปาลาปลายะเอลีมะชิเกเล่ลัวบล่ะเออเสลุยไสกะนันตะกาลีกะเสพปิซาล่ะเนาะเนี่ยงามหอล่ะเนี่ยกุญญาก็พุ่งบอกอนุจินสนะกาลีเอออนุเสชิติอมูราชิโกอมูราชิติโกเปติคลิกิเรล่ะจองกิเรล่ะไอ้เป็นติมณีเกย่ามาอตวินปาสวาโกคลิ ดาบานี่คลิกเตรีสุสวาลิกะลอลิติสวาซีซีไซไซคลีนี่สุสวาลิกะลอลิติสวาตะเดคลีนี่มันน่ะเดสวากะลอลิติซองคลีนี่เลยคลีคลีนี่เลยสุสวากะลอไม่ตีล่ะเออเดี๋ยวเพิ่นตีมณีเกเลยอะกันตีล่ะเนี่ยมาจาปาลิเออเยบีมาตุสระทิตุตะราชิตุตะราเมลายะงาตุปาเยล่ะ ကောင်းနံသာဖြစ်နေတယ်။ဖိတ်ပြီးပြည့်နေတယ်။ကိုကစုံအောင်မလိမ့်နိုင်ကလေးပြီးပြီးသားကောဒါဒီဟာတက်တဲ့ကောင်းနံဖြစ်ဖြစ်ဒီပဲ။အပရိအစုံသိရေဖုန်ကြီးပြောထားပြီးသားပဲ။အပရိအစုံသိရေသူဟာကဟန္တာဖိတ်တယ်လို့ခါဟုတ်တာပါ။ငါတကားကောအပရိအစုံသိရေသူဟာသာဖိတ်တယ်။အဲအန္တာဖိတ်တယ်။အပရိအစုံမသိသူဟာသောတာပန်ဖိတ်တယ်။ ဒါကတခါတည်းပွင့်ခဲ့ပြီသားပဲ။သူတရာကို
de apre song ma ti swa ga ta pai ta wa ti swa ga ni lo pwe ong ti ong la ga swa be na eh an pha ta ga yi aloki de wi lo ki de tamba za na ga ri ho di na ti ti ki song lo ki swa ma la pa tu eh kha tu de ma ti da de a wi za ni wa na lo nga tu lo lo shin re ka mai san da ni wa na lo Javada, Nivaranado, Dati Kwani Sava. Na Tinamida, namely Hundi de Kwani Rela. Say one is what Igole, Kwani Rela. We see this and Nivanagole, Kwani Re, how hope I'm la loya than Dalimla. Na? Na Kwani Re. The Nilu. Keto tete, nauto saute, tuhu kire, tasong kire, na. Eben tasong kire, bige taka, yam kire bi napa matu, ko awai sa shiti ko, pingire se hati le la la, la la la. Kahan sa kane proke, langati, pata, siura, tarani, lampa, zana, kari hoti, nasa vra taka ko, adika, patana, apen, na bige, rongi ka sahara, ha. Rahan pay di tu nega rahan di ko adika thalo ko thasa. Jadi langgati pada siwra dana so langgati ka meso kalau rahan doma dugo ko ko apoyung si na dugo pada sebaik siwra kamawa dewa seka kongre tengah dahati ko li ko ka kengre pluri tuiri kau te singkama. Tamzana kari la, tadi sini luai la. Jadi, pungi mai bertengah, tapi kau songe pun lumali sah jaga kau di tau sah kau di lungkung jaga kau di kain sah di mesti la. Awai sah di kau show, pas sah di wa. Yang di malai jalan ni aku. Di wah tadi, tadi lung. Yang hamba ini mesti sah di lung ni aku. Dah rumah tu. Jadi mau la. Hamba ini mesti sah di lung ni aku. Nadi long ni akan, ni mana ia bosan? Ni mana demi ada ni long diwarna loko, ada ni long mal long ni suatu kali teruai lah. Entah ni long mal long ni suatu teruai juga. Pemimpin macam tu, kan tu macam lelok kongti hati masih itu ni tengah tu baru ikan ni lah, am lah. Nadi teruai bibi lagi, di hati malai, ya tengah gokan ni, tapi kotor si ni sahih di faham malai, kencing ni sah, si kencing ni sah. Kau sendiri saya melabih ni lah. Lepas ni aku sahdi kengi kau dia lah la. Pertama, ia sendiri saya hanya terap. Ia nanti terap bila kaya kena munga polai. Lepas aku kengi kari white munga di boni tu. No, kau dia sendiri munga di bisa. Anu bisa nak? Anu bisa nak sih? Ia munga di boni. Ia munga di ada kalah kau lah. Saya boleh ni, kau le, boleh ni. Yang aku, oh, tengah kau tu, tengah tinggi, lah aku pisi-pisi hati tinggi lo. Ya pun dungti kita ni, ya dungti kita amin sampai le lo. Siapa beti lah ya, dah rumah lo. Saat malam le sampai ke sana, na? Karena tu ikah, tengah kau tipu tu aja, dihawe kau nanti. Tengah kau ni lo mesti, na, tengah kau ni lo mesti, la tapi kau ni lo mesti, jangan ni siapa ni. Jadi yang si tu cek dia kita mahal lah, na siapa ni orang ni. Jadi di alu alu ni sebagai tema terhadap mahu alu kau aku TV dia boh, sayang luka sayang aku pilih ni, na, jalan ni tu, orang ni pilih ni soal ye. Sapla luka, sapla nere, na, pelajaran le, saya pelajar amunga. Ayuh, tuh teman saya tu asli bo, jangan saya sini. Cecen le, saya cede amunga, dia orang nak ipania. Yang kau dia amunga, orang nak susah. Ku atung lagi, kiri lagi, perlu sama hal. Tapi dia ku tutun lom, mendak orang pernah hubusan, na. Depan TV ni ka. Ngadu pokok saya tua, saya lepas lalu tiri, tiri kalu raya lah. Yang tiri ko deh, tiri aman tiri aku pasai.
ငါကြည့်ရမဟုတ်ခင်ငါသူရငါသူလုံးနေစွာငါလုံးနေစွာငါကိန်းနေစွာငါစီစဉ်နေစွာငါဆောင်ရွက်နေစွာနဲ့ရပိုင်းလာစွာနှစင်းကနှစ်ရှိရနှစင်းကနှစ်မှလေးကိုကကံကောင်းမသိနိုင်ခါရေကကြိုပြီးလာတယ်မိတဲ့ဖာတဲ့ငါစီရှိနေရလေဟာနေပဲလာစွာပဲ ยังงานนี่โลไม่ตีไหนค่ะกันก้องคนเสียเฉยๆเอาเนี่ยไม่ตีไหนเป็นอยู่เลยเมสิป่วนนี่ล่ะกันนี่สีโลตั่วเก็บสีโลตั่วเมสิมาป่วนยังงอมัสสาพระตะกาตีมาเสกุงอุตตปาติถ้าอมิมุ่ยเมสิล่ะตะกาเมลุงตะกาเมลุงสุสว่าตะกาโกมเลยเมลุงตะกาเมลุงสุสว่าเลย ตะกาโกมเลยเนี่ยเหรอเอ๊ะตะแกลุงลงนี่สว่าเตยสาลงนี่กุ้งหนังเวกุ้งหนังเพชรนี่สว่าเวเอ๊ะเอบะกว่าสกานะพวกเลติลิลิตะแกลุงลงติซูมะมุซูตะงากะมุซูอะลุตะงาลุลงนี่กะติกุ้งเตกะกุ้งเตลุวันทันกะวันทันลุลงนี่กะติเจกริกริบล่ะนะฮะโดเมสิเชอะเนี่ยก็เนี่ยเนเสเตเมมันเนเสตะลุกริกริซา เอออุ่นน่ะเพ็ดเป็นเนี่ยอายุสูงเปเลชิทะลังก็เปเลนี่แหละอาชีก็เลยตัวหนึ่งเป็นทุกข์เนี่ยนะเออนะฮะร้องหนังเพ็ดเปียกรีบาล่ะออกเขก็นี่ลุไถ่แท้กรีนะเออถ้าร้องหนังเป้ร้องหนังเพ็ดเป็นเนี่ยเนี่ยร้องหนังเพ็ดเปียกก็ตีเกษาจุชิดิสวยนิวรณะลุก็เป้พุ่งเลย ต้องนั่งก็ไม่ตีอ่อนพุ่งท่าเลยแต่ก็การนี่ล้วนลอยเลยเว้ยที่ฉันอาวุธนี้ยี่ห้อดามยี่ห้อใส่หนังปรีดดีดีนกูใส่ตีใส่กูนิวอันเดอร์ไรปะพุ่งเนี่ยนะไม่ตีสว่างงัดนั่งเส้นเงินเลยสิอะไรอะตุพุ่งท่าเอ๊ะเอ๊ะยังจะพุ่งท่าดีไปงาตุพุ่งท่าสวยอะเต้ลุพุ่งท่าสวยอะปกติจะดีก็พุ่งท่าสวยยังพุ่งกูขวานี่ได้เลยนะ พุ่งสว่างนี่สว่างก็มองเนี่ยที่กูขวาเลยดีค่ะดีขวาสิดีกูกวานามากูก็เส้นเปียกกูมันเล่นได้นะเอ้ยเลยว่าตั้งอดีตปัจจุบันสิวระดารณีนั่นสัมปะสันนักการีโหตีโลยังติดเส้นนั่นนี่กูอันนี้ทำมากูพุ่งไปกูพุ่งที่ไปนี่สวัสดีกูขวาโลขวาโลขวาโล อุตตรโลกิสวัสดีอาเวนะเอวิเกตคาเฮโกลาล่ะนี่ฮะกูปิสิปิสยาโกตึงเลยขึ้นเข้าตีสาวโดตีละเนี่ยนะเอวิเกซาเรตอกติอติติซาเรปิติตอกติคายติเคเรลายติเยติ ส่วนสัตว์สาวก็สาวเลยลูกกบไปนะอดีตปีเดียวสาวสามีก็สาวสาวที่เต่าเดียวพี่เลี้ยงเต่าเดียวก็ปีเดียวขายเดียวตีดีจริงเลยก็ดูขายเดียวลูกกบที่สายเดียวสายเดียวสาวก็โอ้พอดีก็ฉันเนี่ยยศสาวที่ก็ยศนาชัวร์ไปนะยังอดีตก็สาวเลยค่ะล่ะเต่าเดียวสาวเลยยศสาว โซซาโซลูเต็นที่ชอบเลยยังเล่าเดี๋ยวซาเกย์ยักษ์ที่เรศโซเรนิรามาลีฮีล่ะเล่าเดี๋ยวซาเกย์ยักษ์ที่เรศโลตินีเกตระเอลุนเล่าซาเยปีลาเกลีกูมันนิวรณะที่พุ่งนิสามาตีอากูนิวรณะพุ่งนิสากูจะอาบุขวาอาบุขวาเรศโซซาวิบัตินันยันย์อากาติกาวิบัตินันยันมหอกอากาเนซาชุมาตุคาชุมาเป็นมหอกเยรุนันเพียเพียเจตีลาเกตุกว่าหายละควานี่ เด็กก็มากว่าเป็นเนี่ยไม่อย่างกับพวกแค่เด็กนะเอ้ยกูก็ในชาติลูกค้าในชาติลูกสกปรกมาอุบัติหน้าเนี่ยไปมั่วบ่าเดี๋ยวคนนั้นไปเจอสิ่งกุมเรื่องลังกงเอาเนี่ยแล้วก็พระเป็นพิธาลูกพงศ์มาตรามาพิณิชย์ไปแล้วจะเอาเท้านั่นเนี่ยเราคู่จะเป็นพิธาลูกเอ้ยแต่มันเรื่องนั้นเราพิจารณาไปเลยนะ อดีตเดชะเรโสกะสัชเชนเรใส่ไม่ชีบินะสัชเรอมงกะไม่พอวะสัชเชนเรใส่กะรุ่นละนั่นนะ
ซาเวมูงากะเออยะซาเวมูงาซัวกาวยาปะจามาติยาเยมูงาฮิติกรียะรุกีซงแว่นนี่ซาเยรุกีซงแว่นนี่ซาอะเทมาไส้ตรงไผ่ติลีกะปานเนี่ยเยลีมะชิเกกาวโลกโกมะอะโลกะกรีมาลีแฟลละเกแลเนกาวโลมะซัวติเนาะยังกาวเราน่ะอะตะกะมาติมาติเฮ ที่ข้างาตุปายะละฌานเนี่ยจะปานเนี่ยเช่นกูงาก้าวติโลโปรโลตมุติเตชะมาเลยงาลุไม่ติอ่ะลาก้าวหนันไปติเนี่ยเนาะงาซะเลยโลโปรเนี่ยตมุติเตชะเนี่ยเป็นโปรเกเป็นโปรเลยกูเนาะพอกันนาก็ไม่เลยก้าวหนันไปเปลี่ยนเลยโซโลไปเปลี่ยนเนี่ยซออลุก้าวหนันไปเปลี่ยนเลยสวยอ่ะพุงนี้โปรทําล่ะ มันเลยเอาหนังพิเศษนี้สวาบีกล่าวเลยเพราะว่าหนังพิเศษนี้สวาบีเนี่ยก็มันเลยกล่าวเลยว่าเราคุ้มท่าตัวเนี่ยเตรียมเนี่ยเตรียมนั่นเลยก็สวาบีซ่าหามันเลยจะไปเออเยบีมาตุตระก็ตีเลยใช่นะวันเดียวที่มาปานเนี่ยงาตุปกติจะว่าเอเตลิปะก็ตีนี่ละตระก็ตีนี่ละอย่างนั้นเส้นวันไหนแต่งแต่งตระก็ตีมาเอาไหนค่ะงาสีแต่งแต่งไม่ใช่ไหนค่ะ เขาเสียคนเสียแต่ไหนไม่ติดไหนค่ะแต่ก็ที่พ่อลูกก็จะอาศัยไปอิงกาช่วยไปลูกแปลงเงินลุยลาแปลงเงินอาจจะมีเพื่อนอีกแปลงนะเส้นนี้มีเนี่ยจะมีเพื่อนอีกแต่ก็ห้องมันลุลุห้องมันลุลุเนี่ยลุยนี่แปลงนะแต่ก็มางาตุปกติตัวอาศัยลิบปะปะละก็ไหนเอามาตัวเขาของลาเลียพวกนะเอวีมา เราหน่ะไปเปรียบเสียกูลำเนล่ะเอ้ยสอนนี่สวาลุโปรโลมาล่ะตมุติเดชะเนี่ยแต่กิจสอนนี่ล่ะเอ้ยยบีมาอวิชานิวนาควายเนาะเอ้ยกามิชานานิวนาโลกุสอนเชิงเลยสวาที่เลี้ยงกว่าเราพวกมาซาไม่ก้องหาโกซากะเกอตัวเนี่ยมันนี่จะสวาซากะตัวเนี่ยโดดตาพิสวาเลี้ยงกว่าเราพวกนั่นโดดตา กามิชานานิวรณะปยาวาทานิวรณะทุกข์ควาเรนี้เนี่ยควานี่สอทินามิตาอุทิสาโกโกสะไสกวนหาติตันเตยพิชวติเลกวาละบาเอกวาโลกวาโลกวาโลละเนี่ยเนี่ยตรงไหนสิตีเลกิเลยังโกอาวรณียะหิธัมเมหิสัตตังปริโตติติ ตามาสันกามิชานานิวรณะปยาวาทานิวรณะทินามิตานิวรณะอุทิสาโกโกสานิวรณะวิสิกิสานิวรณะโดมะไสโกกวาอองเช่นนี้สวาบีอภิเดนกวาเกอันละเพลาโกคุณโตตาสวาบีนะกวาอองลุ่นเนกิริยาตะเวทีเอาเนี่ยนะอริยาตะเวทีเอาลุ่นแต่เนี่ยเองกวาอองลุ่นแต่นี่สวาบีกวาเล็กกว่าที่นี่โฮ สอนเนี่ยเลยสวยอมูกาที่มางาเล่มาปะตูเล่มาปะปกติจะเล่มาปะอาเตชิโลสอนเนี่ยสวยเลยไปยังละยังอัปโหลดที่มาละนะแต่เดี๋ยวผมนั่งพิบินเนี่ยลมแรงนี่กูก็โอ้อาเตไล่ปลาลูกสวยอายุอาสาอมากูยังเอาเลยจะพิบินตัวควานเนี่ยละยังกูจะกูมีมูเรนเนี่ยปุ๊บใช่อาตัววังเลยองลงนี่เลย นะอาตวะงี้อ๋อยนิสัตตะอาไกตะโหติอาตวานังขยายะสังยุตตานิเกสกายะดีอโลลุสวะดีอกล้องหาอาตวะงี้ลงมาละนี่ก็เตชะตวะเล่มวนไหนกามตวะกว่าเนี่ยกามตวะกว่าอนิวรณะเนี่ยปรุทัสวะกามิชันดานิวรณะสวะดาติปรุทัสวะเนี่ยกูอาวรณียะหิธัมเมหิสัตตังปริโตติติสัตโกเซนอองลุติ เซียงลุกดีสุกิขันธากูมาชีเรอันนี้คือกูรีเนสีโลเซียงลุกได้สวาลูได้ไหมนะใส่มาชีเรอันนี้คือกูจานเนสีอาโพลินามลีอากูเดตการเนสีเลกิดาเป็นเนี่ยเออเป็นเซียงซีนิสวาเนี่ยก็ใส่ตันปริโตติติใส่กูเซียงลุกนิสวาเซียงลุกนิสวาจะเป็นเนี่ยพวกเราหนังพระเจ้าเนี่ยมาอันนั้นลาบลาโลมเรนโลมเซนไน อันนั้นลาบลาโลมเรนกีในตุ้งท้าสวาโกตันทีเนลาลุสีอาจาโวนะ
นายตุ๊ดทัศวาโกอสูนานโลลาบิเกอามาเอมาลิรีบาโซบิเจงเงินเนลาสิเกโปซูยาตะโบปายะนะซีนีโลซีนีตักเกซีดายซีดายเซนละนะอติเตปีเตตอกเตคาตอกเตคาลิจาเนซาละเอตอกเซนไซเนกอมูงาเปปอนเนกอนาเม เล็กดีนี่ก็สาหาเลยเดียวเนาะนี่ก็โทรก็โอ้ซีวอซาติเฟยะสะกาตอกสะกาชื่อเลยเซปิซีติโกตะคาตะเลจะวันมะกองโลโอ้ฉาบอยซีติยะสอติซอสอดิชิบาเลยนะอ่ายะลิซอเซนไซมิชิกะลาบะลาซอเซนไซลาซวานะยะสอบแลลอกันไงซีโลกะไซลาซวานะโกมูกะพอละ นะเอ๊ะหาซาลิสุลีลีลีเนี่ยอมูกาปนนี่ซะไอ้ไสกะนันตะกาลีเนี่ยอมูกากะยุทธะกาอีกอย่างก็เยสัสเสียสุเยสัสเสียสุเยพุสุกาชาทุบเตียลีมิชิทุบลัวอ่าเอ๊ะมันเยติซะเลยยอกามิเอ๊ะดาลุนนี่ลีต้องนําไผ่เปลี่ยนนี่สุลุนอกมาเลยลาปลัวอ่าวันเซมเปโลทอ เยสาสานิเออโปรเลมันละโกมาลีกุนนาเฟยเปชิติเกตะกาลีมันละบะลောက်หันจาเลยเนาะเออลောက်หันจาเลยวันทวนมันนิวรณะเสณีเลยอะตวะตะเลเอออะตวะตะเสณีอลุนิสวายเออเยมะเสณีอลุนิเกนิมันบีโชเกตะกาโดมะโหเปมันมันจอมติอลุลุลุอเสณีเปลายเนาะ อติเตปิเตขายิเตตัมปะสานะกาลีโหติโกวันเทมาจาจันนิเรเอญาณเนจิยะยะมโหสาโลกะอมลังคังกะไผเปตุกขะติญญังกะเมกะอะกั่วติฉะทะเรกุเอซะโซเนอะพุทธะมะหอกลงเลติมานัลเลเนอะพุทธะเยบะนัลเลเลกิโกมัญญะชิปาละยะอะหะตัมปะสานะกาลีละจากริยานุโยโกวิหะติ โนกรามุงก็อาศัยปิเกนิเทนเลยล่ะนี่ก็ดิโนกรามุงหาโมหะล่ะอโมหะล่ะเอ๊ะจะโนนี่สว่าอีตะโบบอกได้มั้ยล่ะไม่ท้องหน่ายไปอศีกาสีหนีไปญาณเนมาตะกาเสพโกไกลโตกราม